హరే కృష్ణ. హరే కృష్ణ అందరికీ. 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమంలో 52వ బ్యాచ్ అయినటువంటి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తూ ఉన్నాము. సో ఈరోజు భగవద్గీత యథాతథంలోని 8వ అధ్యాయాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఈ అధ్యాయాన్ని మనము అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वापदान्तिकं। वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्ण चैतन्यदेवं श्रीराधाकृष्णपादान् सहगण ललिता श्रीविशाखान्वितांश। हे कृष्ण करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। नमो ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। హరే కృష్ణ. సో ఈరోజు మనము భగవద్గీత యథాతథంలోని 8వ అధ్యాయమైనటువంటి భగవత్ ప్రాప్తి అనేటువంటి అధ్యాయాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఈ అధ్యాయాన్ని అవగాహనం చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. సో ఇప్పటి వరకు 7 అధ్యాయాలు. సో నిన్నటి భగవద్ విజ్ఞానము అనేటువంటి ఆ అధ్యాయంలో చివరిగా చెప్తారు, ఓ అర్జున, నా యందు సంలగ్నమైనటువంటి చిత్తమును కలిగిన వారు దేవదేవుడనైన నన్నే భౌతిక జగత్తును సర్వదేవతలకును సమస్త యజ్ఞాలకును అంటే యజ్ఞాలను నియమించేటువంటి వాడిగా తెలుసుకొని మరణ సమయమునందు నా యొక్క అవగాహనతో ఉంటారు. అటువంటి వారు మరి అంటే ఎప్పుడైతే కృష్ణ భక్తి భావన యందు నిలిచి ఉన్నటువంటి భక్తుడు దేవదేవుడైనటువంటి ఆ శ్రీకృష్ణుని సంపూర్ణంగా అవగాహన చేసుకుని ఉండి ఆ మార్గము నుండి తప్పుకోరు అంటూ చెప్పబడినటువంటిది. ఆ విధంగా ఉన్నటువంటి వాడు మరి ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటారు అనేటువంటిది చెప్పినటువంటిది. అలాగే మనకి ఆ భగవంతుణ్ణి ఆశ్రయించినటువంటి శరణాగతి పొందినటువంటి 4 రకాలైనటువంటి
దుష్కృతుల గురించి, అలాగే 4 రకాలైనటువంటి సుకృతులను గురించి, ఆర్ ఆర్తుడు, జిజ్ఞాసువు, అర్థార్థి, బ్రహ్మజ్ఞానం కలిగినటువంటి వాడు, మరి ఆ వారి గురించి మనకి గత అధ్యాయంలో తెలియబడినటువంటి భగవద్విజ్ఞానము. సో ఈరోజు మరి భగవత్ ప్రాప్తి అనేటువంటి అంశము, ఈ అధ్యాయము, దీన్నే అక్షర బ్రహ్మ యోగము అని కూడా పిలువబడేటువంటి భగవత్ ప్రాప్తి అనేటువంటి ఈ అధ్యాయంలోని మొదటి శ్లోకము. హరే కృష్ణ. అర్జున ఉవాచ కిం తద్బ్రహ్మ కిమధ్యాత్మం కిం కర్మ పురుషోత్తమ అధిభూతం చ కిం అధిదైవం కిముచ్యతే. సో మరి అర్జునుడు ఆ భగవంతుడు బోధించినటువంటి ఆ బోధనలన్నీ విన్న తర్వాత 7వ అధ్యాయము ఆ పరతత్వాన్ని గురించినటువంటి దివ్యజ్ఞానాన్ని, భగవద్విజ్ఞానాన్ని తెలియచేసిన తర్వాత, ఎందుకంటే ఆ అధ్యాయంలో కృష్ణ భక్తి రసభావన తత్వాన్ని తెలియచేసినటువంటిది, అదంతా విన్న తర్వాత అర్జునుడు మరి ఇంకా అడుగుతున్నాడు కృష్ణ భగవానుల వారిని. కిం తద్బ్రహ్మ కిమధ్యాత్మం కిం కర్మ పురుషోత్తమ అధిభూతం చ కిం ప్రోక్తం అధిదైవ కిముచ్యతే. సో అర్జునుడు అడుగుతున్నాడు, కిం అంటే ఏమి, బ్రహ్మము అంటే ఏమిటి, అధ్యాత్మము అంటే ఏమిటి, అంటే ఆత్మ అనగా ఏమిటి, అలాగే కిం కర్మ, కర్మ అంటే ఏమిటి, పురుషోత్తమ అంటూ అడుగుతూ ఉన్నటువంటిది. అలాగే అధిభూతం చ కిం ప్రోక్తం అధిదైవ కిముచ్యతే. అధిభూతం అంటే ఎవరు, మరి ఎవరిని అధిదైవము అని అంటారు, ఈ విషయాలను నాకు తెలియచేయి అర్జున. సరే కృష్ణ అంటూ అర్జునుడు ఆ కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నటువంటి అంశము మనము ఈ అధ్యాయంలో చూస్తూ ఉన్నటువంటిది. సో మొదటి శ్లోకం అర్జునుడు అడుగుతూ ఉన్నాడు, ఓ ప్రభు, ఓ పురుషోత్తమ, బ్రహ్మము అనగానేమి, ఆత్మ అనగా ఏమి, కర్మ అంటే ఏమిటి, మరి దేనిని అధిభూతము అని అంటారు, అధిభూతం ఏది, మరి అది దైవము ఎవరు, దయచేసి నాకు వివరించండి అంటూ అర్జునుడు కృష్ణ భగవానుల వారిని వేడుకుంటూ ఉన్నటువంటి అంశము మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. మరి ఇంకా అడుగుతున్నాడు, అది యజ్ఞ కథం కోత్ర దేహేస్మిన్ మధుసూదన ప్రయాణ కాలే చ కథం జ్ఞేయోచి నియతాత్మభిః. సో ఇంకా ఆయన అడుగుతున్నాడు, ఓ మధుసూదన, యజ్ఞ ప్రభువు ఎవరు, మరి ఏ విధంగా అతడు ఈ దేహంలో నివసిస్తాడు, భక్తి సేవలో నిమగ్నమైన వాళ్ళు మరణ సమయంలో ఎలా నిన్ను తెలుసుకోగలరు అంటూ ఆయన అడుగుతూ ఉన్నటువంటిది. ఎందుకంటే యజ్ఞ ప్రభువు అనే పదము ఇంద్రుడు కానీ విష్ణువు కానీ సూచించేటువంటిది. విష్ణువు ఆ బ్రహ్మ రుద్రాదిలో ప్రధాన దేవతలలో ప్రముఖ్యుడు కాగా, ఇంద్రుడేమో కార్యనిర్వాహక దేవతలలో ముఖ్యుడు. కనుకనే ఆ విష్ణువు మరియు ఇంద్రుడు ఇద్దరు కూడా యజ్ఞాల చేత పూజించబడేటువంటి వారు. సో ఇక్కడ అర్జునుడు అడుగుతూ ఉన్నాడు. మరి దానికి ఆ కృష్ణ భగవానుల వారి యొక్క సమాధానం చూసినట్లయితే ఆయన చెప్తున్నారు, శ్రీ భగవానువాచ అక్షరం బ్రహ్మ పరమం స్వభావోధ్యాత్మముచ్యతే భూత భావోద్భవకరో విసర్గ కర్మ సంజ్ఞితః. సో మరి ఆయన శ్రీ భగవాను ఉవాచ అంటే దేవాది దేవుడైనటువంటి శ్రీకృష్ణుడు పలుకుతూ ఉన్నాడు. శ్రీకృష్ణ భగవానుడు సమాధానం ఇస్తున్నాడు. ఏమని ఇక్కడ, అక్షరం బ్రహ్మ పరం, అక్షరము అంటే నాశన రహితుడు బ్రహ్మ, బ్రహ్మము అని చెప్తున్నారు.
మరి అంటే ఇక్కడ ఆయన శ్రీకృష్ణ భగవానుడు చెప్తూ ఉన్నటువంటి నాశనరహితుడు, సర్వోత్తముడు అయిన జీవుడు బ్రహ్మము అనబడతాడు. నాశనరహితుడు దివ్యమైనటువంటి జీవుడే బ్రహ్మము అని, మరియు అతని యొక్క నిత్య స్వభావమే ఆధ్యాత్మము అని చెప్తారు అర్జున. అలాగే ఈ జీవుల దేహ ఉద్భవమునకు సంబంధించినటువంటి కార్యమే, అంటే సమస్త జీవుల భౌతిక దేహాల ఉత్పత్తికి కారణమైనటువంటి కార్యమే కర్మ లేదా సకామ కర్మ అని అనబడుతుంది అంటూ చెప్తూ ఉన్నటువంటి. ఇంకా చెప్తున్నారు, అధిభూతం క్షరో భావః పురుషచ్చాధిదైవతం అది యజ్ఞో హమేవాత్ర దేహే దేహభృతాం వరా. సో ఇంకా ఆ కృష్ణ భగవానుడు అర్జునుణ్ణి అంటూ ఉన్నాడు, దేహదారులలో శ్రేష్ఠుడా, అంటే మానవులలో నరోత్తముడుగా, మరి ఈ దేహాన్ని ధరించినటువంటి జీవులలో శ్రేష్ఠుడమైనటువంటి ఓ అర్జున, నిరంతరము మార్పు చెందే భౌతిక ప్రకృతి అధిభూతము అని అనబడుతుంది, అంటే భౌతిక జగత్తు అని అనబడుతుంది. మరి సూర్య చంద్రుల వంటి సకల దేవతలతో కూడి ఉన్నటువంటి ఈ విశ్వము, ఆ విశ్వరూపమే అధిదైవము అని అనబడుతుంది. మరి ప్రతి దేహదారి హృదయంలో పరమాత్మ రూపంలో ఉండే నేనే అది యజ్ఞాన్ని. నిన్న చెప్పుకున్నాం మనం, ముగ్గురు విష్ణువులు, మహావిష్ణువు ఆయనే కారణోదక సాయి విష్ణువు అని అంటాం, తర్వాత గర్భోదక సాయి విష్ణువు, మరి అలాగే క్షీరోదక సాయి విష్ణువు. మరి ప్రతి దేహదారి హృదయంలో పరమాత్మ రూపంలో ఉండేటువంటి ఆ యజ్ఞ ప్రభువు క్షీరోదక సాయి విష్ణు పరమాత్మ రూపంలో ఉండేటువంటిది. సో అర్జునుడు ఇక్కడ 8 ప్రశ్నలు అడిగితే అందులో ఆయన మరి 7 ప్రశ్నలకు ఇప్పటి వరకు సమాధానం ఇవ్వడం జరిగింది. ఏంటి? బ్రహ్మము అంటే నాశనరహితుడు సర్వోత్తముడు అయినటువంటి జీవుడు బ్రహ్మము, అంటే ఈ జీవాత్మ. ఆత్మ జీవుడి యొక్క నిత్య స్వభావమే ఆత్మ. మరి కర్మ అంటే సమస్త జీవుల భౌతిక దేహాల ఉత్పత్తికి కారణమైనటువంటి కార్యమే కర్మ లేదా సకామ కర్మ. మరి అధిభూతం, నిరంతరము మార్పు చెందేటువంటి భౌతిక ప్రకృతి అధిభూతము అని. మరి అధిదైవము అనేది సూర్యచంద్రుల వంటి సకల దేవతలను కలిగి ఉన్నటువంటి ఆ భగవంతుని యొక్క విశ్వరూపమే అది దైవంగా చెప్పబడినటువంటిది. అలాగే యజ్ఞ ప్రభువు ఎక్కడ నివసిస్తాడు అంటే ప్రతి దేహదారి యొక్క హృదయంలో నివసిస్తారు అని చెప్పారు. ఈ మరి అడిగినటువంటి అర్జునుడు 2 శ్లోకాలలో అడిగినటువంటి మొత్తం 8 ప్రశ్నలలో 7 ప్రశ్నలకు సమాధానాలు ఇచ్చినటువంటి కృష్ణ భగవానుడు మరి చివరి ప్రశ్న అయినటువంటి మరణ సమయంలో నిన్ను ఎలా తెలుసుకోగలరు అనేటువంటి ఆ ఒక్క ప్రశ్నకు 5వ శ్లోకం నుండి చివరి అధ్యాయం వరకు కూడా విస్తృతంగా వివరణ ఇస్తూ ఉన్నటువంటిది. ఎలా అంటే మరణ సమయంలో మరి నిన్ను ఎలా తెలుసుకోగలరు అంటే నిరంతరము స్మరిస్తూ ఉండడం ద్వారానే, ఆయనను స్మరిస్తూ ఉంటేనే ఆయన భావనలో ఉంటారు అనేటువంటిది. అంటే కృష్ణ భక్తి రసభావన యొక్క ప్రాముఖ్యాన్ని ఈ అధ్యాయం అంతటా కూడా ఆయన తెలియచేస్తూ ఉన్నటువంటిది. అదే భగవత్ ప్రాప్తి. ఆ భగవంతుణ్ణి ఎలా పొందవచ్చు అనేటువంటి విషయాన్ని మరి ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశము ఈ అధ్యాయంలో. సో మరి మనకి అంతకాలే చ మామేవా స్మరన్ ముక్త్వా కలేవరం యప్రయాతి సమద్భావం యాతి నాస్త్యత్ర సంశయః. మరి అంత్యకాలమున కూడా, అంటే జీవిత చివరి సమయంలో కూడా, అంతకాలేచ మామేవా అంటే ఆ అంత్యకాలంలో కూడా నన్నే స్మరిస్తూ, మామేవ స్మరన్ ముక్త్వా కలేవరం అంటే ఈ దేహాన్ని వదిలేసి శరీరాన్ని వదిలిపెట్టేటువంటి వాడు, అంటే జీవిత చివరి సమయంలో కేవలము నన్నే స్మరిస్తూ
శరీరాన్ని వదిలేటువంటి వాడు ఉం? మరి ఎవడైనా శీఘ్రమే నా భావాన్ని పొందుతాడు అంటే అంత్యకాలమున నన్నే స్మరించుచు దేహాన్ని త్యాగం చేసేటువంటి వాడు తక్షణమే నన్ను పొందుతాడు అర్జున అంటూ చెప్తున్నారు. మరి ఈ విషయంలో ఇందులో ఎటువంటి సందేహం లేదు అంటూ చెప్తూ ఆ కృష్ణ భక్తి రసభావన యొక్క ప్రాముఖ్యతను మనకి ఈ శ్లోకంలో 5వ శ్లోకంలో చెప్పబడినటువంటిది. మరి జీవుడు నిరంతరము ఆ భగవన్నామ స్మరణ చేస్తూ ఉండాలి అనేటువంటిది. ఉం? మరి భక్తి యోగంలో నిమగ్నమవుతూ ఉండాల్సినటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటిది. ఇంకా చెప్తూ ఉన్నారు. అయితే మరి మరి జీవిత చివరి సమయంలో కేవలం ఆయన్ని స్మరిస్తూ ఉండేటువంటి వాడు మాత్రమే ఆ భగవాన్ని భావాన్ని పొందుతాడు. ఆ భగవంతుని యొక్క లోకాన్ని పొందుతాడు. అయితే మనకి అనేకమైనటువంటి శుద్ధ భక్తులు ఉన్నటువంటి వారు మరి ఆ భగవంతుని స్మరణలో ఎలా హరిస్తూ ఉంటారో తెలియచేసేటువంటి అంశాలు కూడా మనకి ఇక్కడ ఉంటాయి. మనకి రాజా కులశేఖర ఆళ్వార్ల వారు ఆ, ఆయన ఆ భగవంతుని గురించి ఎన్నో శ్లోకాలు ఇచ్చిన అందులో మనకి ముకుందమాల స్తోత్రము అనేటువంటి ఒకటి. అందులో ఒక శ్లోకంలో ఆయన ఈ విధంగా భగవంతుణ్ణి కీర్తిస్తూ ఉంటుంటారు. కృష్ణ త్వదీయ పద పంకజ పంజరాంతం అద్వైవ మే విశతు మానసరాజహంసః ప్రాణ ప్రయాణ సమయే కపవాత పిత్తైః కంఠావరోదన విదౌ స్మరణం కుతస్తే. సో మరి ఆ ఆయన కృష్ణుని ఈ విధంగా వేడుకుంటూ ఉన్నాడు. ఓ కృష్ణ, మరణ సమయంలో నిన్ను స్మరింతును అంటిని, కానీ ఆ వేళ కపవాత పైత్యములచే కంఠము మూతపడినప్పుడు నీ స్మరణ కలుగునో కలగదో కదా. కావున ఇప్పుడే నా మానస రాజహంసము విరోధులెవ్వరూ చేరలేని వజ్ర పంజరము వల్లే ఉండు నీ పాద పద్మ మధ్యము చేరుగాక అంటూ ఆయన. ఎందుకంటే మనము మరణ సమయంలో ఈ దేహము క్షీణించి మరి నశించిపోయేటువంటి సమయంలో మనము కప వాత పైత్యాలు అనేటువంటి మూడింటి చేత నడుస్తూ ఉంటాం. మరి వాటిని లో పడ్డప్పుడు మన కంఠం మూతపడవచ్చు, మనం సరిగా మాట్లాడలేకపోవచ్చు. పైత్యం ముసలితనంలో చెవులు సరిగా వినపడవు, కళ్ళు సరిగా కనపడవు, గొంతు నుండి మాట సరిగా రాదు. మరి కపవాత పైత్యాల చేత కంఠము మూతపడి నీ నామస్మరణ నేను చేయగలనో లేదో, కాబట్టి నేను సహజ మరణం కోసం వెయిట్ చేస్తూ ఉన్నట్లయితే అప్పుడు నీ స్మరణ నాకు కలుగుతుందో లేదో, ఎందుకంటే ఈ దేహం సహకరిస్తుందో లేదో. ఎందుకంటే జీవుడు మరి ఈ దేహం కర్మలకు ఉపయోగపడినప్పుడు ఈ దేహాన్ని వదిలివేసి వెళ్తాం. మనం ఎలాగైతే మన వస్త్రాలు కుట్టించుకొని అవి పనికి రాకుండా చినిగిపోతే వాటిని వదిలేసి కొత్త వస్త్రాలను ధరిస్తామో, అలాగే ఆత్మ కూడా ఈ దేహం పనికిరానిది, ఈ కర్మలు చేయడానికి పనికిరానప్పుడు తిరిగి వేరొక దేహాన్ని అతడు పొందుతూ ఉంటుంటాడు. మరి అటువంటి ఆ సమయంలో నీ యొక్క స్మరణ నేను చేయగలుగుతానో లేనో, కానీ ఇప్పుడు నేను చాలా హెల్తీగా ఉన్నాను, నీ నామస్మరణ బాగా చేయగలుగుతున్నాను కనుక ఇప్పుడే నా మానస రాజహంసము, నా యొక్క మనసు మరి భగవంతుని చేరుకోవడం వైరాగ్య విరోధం ద్వారా సాధ్యం కాదు. భక్తి ఆయన సేవ చేస్తూనే సాధ్యమయ్యేటువంటిది. అందుకే అంటున్నాడు, నా మానస రాజహంసము విరోధులెవ్వరూ చేరలేని వజ్ర పంజరము వలె ఉండే నీ యొక్క పాదపద్మముల మధ్య చేరునుగాక. మరి భగవంతుణ్ణి మనం ఆయన పాదాలను పట్టుకోవాలి. ఆయన పాదాలను ఆశ్రయిస్తే మనము ఈ భవబంధనాల నుండి బయటపడతాం. కాబట్టి ఆయన పాదాలను శరణు వేడుకోవాలి అని చెప్తూ ఉంటుంటారు. లక్ష్మీమాత ఎంతో చంచల స్వభావాన్ని కలిగి ఉన్న ఆ భగవంతుని యొక్క పాదాలను ఎప్పుడూ కూడా వదిలివేయకుండా ఉంటూ ఉంటుంది. సో మరి మరణ సమయ భావన గురించి చెప్తున్నారు. యం యం వాపి స్మరన్ భావం త్యజంత్యంతే కలేవరం
తం తమేవైతి కౌంతేయ సదా తద్భావభావితః. ఓ కౌంతేయ, ఆ మనిషి మరణ సమయంలో ఏ భావాలను స్మరిస్తూ శరీరాన్ని వదులుతాడో ఆ భావాలకు తగిన స్థితిని అతడు పొందుతాడు. మరి మరణ సమయంలో ఏ భావంలో మనం ఉంటే, అందుకే మన పూర్వకాలంలో పెద్దవాళ్ళు మనకి ఆ మరణం అంటే పోతారు అనేటువంటి సమయంలో భగవంతుని యొక్క ఫోటోలు చూపించి ఆయన్ని స్మరించుకునే విధంగా చేయడము. కొంతమంది ప్రార్థనలు చేస్తూ ఉంటుంటారు. భగవంతుని కీర్తనలు చేస్తూ ఉంటుంటారు. ఆ విధంగా స్మరణ చేస్తూ, ఆ విధంగా భగవన్ స్మరణలో వెళ్తూ ఉంటే తగిన స్థితినే పొందుతాడు అని చెప్తూ ఉంటుంటారు. సో, దీనికి ఉదాహరణగా మనకి భరత మహారాజుని చెప్తారు. ఎంతో గొప్ప భక్తుడుగా ఉన్నటువంటి భరత మహారాజు. ఆయన ఆయన ఏం చేస్తాడు? తన రాజ్యాన్ని కొన్ని వేల సంవత్సరాలు పరిపాలించి భరతుడు తర్వాత ఇక ఆ రాజ్యాన్ని, అక్కడ ఉన్నటువంటి బంధుమిత్రులను, కుటుంబాన్ని, కుటుంబ సభ్యులను, రాజ్యాన్ని, రాజ్య సుఖాలన్నీ కూడా వదిలివేసి వానప్రస్థాశ్రమాన్ని స్వీకరించి మరి అక్కడ ఒక ఆ చక్రనది ఒడ్డున ఒక ఆశ్రమాన్ని ఏర్పరచుకొని ఆయన భగవద్ధ్యాసలో ఉంటాడు. కానీ ఒకరోజు ఒక నిండు శూలాలుగా ఉన్నటువంటి జింక లేడి ఆ! ఒక నీళ్లు తాగుతూ ఉంటుంది అక్కడ నదిలో. అదే సమయంలో సింహగర్జన విని పిరికిదైనటువంటి ఆ జింక అవతలకు పారిపోవడానికి ప్రయత్నిస్తూ దూకుతుంది. అదే సందర్భంలో కడుపులో ఉన్నటువంటి పిల్ల బయటపడుతుంది. అవతలకి ఈదుకుంటూ వెళ్ళినటువంటి ఆ జింక ప్రయాసలో మరణిస్తుంది. మరి ఆ ఒంటరిగా ఉన్నటువంటి జింక పిల్లని తెచ్చుకొని తనతో పాటే చాదుకుంటూ ఉంటాడు. ఆ క్రమంలో అతడు జింకతో సాంగత్యాన్ని పెంచుకొని మరి ఇక మరణించే సమయంలో అయ్యో! నా జింక ఏమవుతుంది? దీన్ని ఎలా బతుకుతుంది అది? నాతో ఇన్ని రోజులు ఉంది కదా! అనుకుంటూ ఆలోచిస్తూ దేహాన్ని వదిలితే మరు జన్మలో అతడు జింక శరీరాన్ని పొందవలసి వస్తుంది. కానీ ఆధ్యాత్మికంగా అతడు పొందినటువంటి భక్తి యోగం ద్వారా తిరిగి తనకు గతం గుర్తుకుండి ఆ జింక శరీరాన్ని త్యజించి నెక్స్ట్ జడభరతుడుగా పుట్టి ఆ! ఒక ఉన్నతమైనటువంటి కుటుంబంలో, బ్రాహ్మణ కుటుంబంలో అంటే సాంప్రదాయబద్ధమైనటువంటి భక్తిని నిర్వహించేటువంటి కుటుంబంలో పుట్టి, భక్తి యోగం ద్వారా తిరిగి ముక్తిని పొందాడు అని చెప్తుంటారు. సో, మరి అందుకే ఇంకా చెప్తున్నారు. తస్మాత్ సర్వేషు కాలేషు మామనుస్మరయుధ్య చ మయ్యర్పిత మనోబుద్ధిః మామే వైశ్యస్య సంశయం. సో, కాబట్టి ఇంకా చెప్తున్నారు అందువలన ఓ అర్జున, నిరంతరము నన్నే స్మరిస్తూ అదే సమయంలో నీ కర్తవ్యమైనటువంటి యుద్ధం చెయ్యాలయ్యా నువ్వు. నీ కర్మలను నాకు సమర్పించి మనసు, బుద్ధిని నాయందే నిలిపితే నీవు సందేహం లేకుండా నన్నే పొందుతావు అంటూ చెప్తూ ఉన్నటువంటి. ఎందుకంటే అర్జునుడికి ఇవ్వబడినటువంటి ఈ ఉపదేశము కామ్యకర్మల యందు మునిగి ఉండేటువంటి సర్వజనులకు అత్యంత ముఖ్యమైనదని చెప్తారు శ్రీల ప్రభుపాదుల వారు. అభ్యాసయోగయుక్తేన చేతసా నాన్యగామినా పరమం పురుషం దివ్యం యాతి పార్థాను చింతయన్. ఓ పార్థ, మనసు ఎల్లప్పుడూ నా నామస్మరణలోనే నిలిపి మార్గము నుండి తప్పుకోక నన్ను దేవదేవునిగా ధ్యానించేవాడు ఖచ్చితంగా నన్ను చేరుకుంటాడు. అంటే శ్రీకృష్ణ భగవానుడు తన స్మరణ యొక్క ప్రాముఖ్యతను మనకి ఈ శ్లోకంలో చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఆ కృష్ణ భగవాన్ యొక్క స్మరణ, హరే కృష్ణ మహామంత్ర జపకీర్తనల ద్వారా మనిషి యొక్క ఆ హృదయమందు ఉండేటువంటి మరి సుప్తావస్థలో ఉన్నటువంటి మన చైతన్యము, మన ఆధ్యాత్మిక చైతన్యము జాగృతం చేయబడుతుంది అని చెప్తూ ఉంటారు. అందుకే శ్రీకృష్ణ నామం యొక్క శ్రవణ కీర్తనలు మన యొక్క కర్ణాలను, జిహ్వలను, మనసును సంపూర్ణంగా మనం చేసినట్లయితే మరి అది అంటే ఆ విధమైనటువంటి ధ్యానం అత్యంత సులభమైనటువంటిది. మరి ఇది భగవానుని పొందడానికి మనకి తోడ్పడేటువంటిదిగా చెప్తూ ఉంటుంటారు. కనుకనే మహామంత్ర జప కీర్తనలు చేయొచ్చు. తన మరి పూజాధ్యాయాన్ని భగవంతుడి పైన మనము నిమగ్నమై ఉండాలి అని చెప్తూ ఉంటుంటారు. మరి ఆ నామస్మరణలో యొక్క ప్రాముఖ్యతను మనం ఇక్కడ అజామిలుడి స్టోరీలో చూడవచ్చు.
అజామిలుడు ఒక సాంప్రదాయమైనటువంటి బ్రాహ్మణ కుటుంబంలో జన్మించినటువంటి వాడు. మొదట్లో తన తండ్రి యొక్క సహకారంతో తండ్రితో పాటు భగవంతుని యొక్క సేవలో నిమగ్నమై ఉంటాడు. ఒకసారి అడవికి వెళ్ళి మరి ఆ పూజకు సంబంధించినటువంటి పూలు అవి తీసుకురావడానికి వెళ్ళినటువంటి సందర్భంలో అతడు తన ఎవరో ఒక స్త్రీ వేశ్య ఇతర పురుషుడితో కలిసి ఉన్నటువంటి విషయాన్ని చూస్తాడు. అది చూసినప్పటి నుంచి అతడి యొక్క మనసు, ఎందుకంటే ఇంతకుముందే చెప్పుకున్నాం, మనసు చంచలమైనటువంటిది. సో మనసు కలత చెందినటువంటి అజామిలుడు ఆమెను పొందాలి అనేటువంటి కోరిక అతడిలో కలుగుతూ ఉంటుంది. అది బలంగా నాటుకుపోయి చివరికి ఆమె దగ్గరికి వెళ్తాడు. ఆమెతోనే ఉంటాడు. తన భార్య పిల్లలందరినీ కూడా వదిలేస్తాడు. సాంప్రదాయమైనటువంటి విషయాలన్నీ వదిలేసి వచ్చి ఆమెను పోషించడానికి, ఆమె ద్వారా బహుసంతానాన్ని పొందుతాడు. మరి వారిని పోషించడానికి అనేకమైనటువంటి దుర్మార్గమైన పనులు చేస్తాడు. కాకపోతే మరి కొంత భగవత్ సేవలో నిమగ్నమై ఉన్నటువంటి వాడు ఆ భగవంతుని యొక్క కరుణ ద్వారా తన యొక్క చిన్న కుమారుడికి నారాయణ అని పేరు పెట్టబడుతుంది. మరి ఇక కాలం, ఆ భగవంతుని కాలస్వరూపము ఎంతటి వాడినైనా నియంత్రించేటువంటిది. మరి ముసలితనానికి వచ్చి మరణము ఆసన్నమవుతున్నటువంటి సందర్భంలో యమభట్లు వచ్చి ఆయన తీసుకువెళ్తుంటారు. మరి సాధారణంగా మరణ సమయంలో మనకు తెలుస్తూ ఉంటుంది. ఆ సమయంలో వారిని చూసి భయపడి అజామిలుడు నారాయణ అంటూ తన చిన్న కొడుకు పైన మమకారం ఎక్కువ ఆట. సో ఊకే ఆయన్ని నారాయణ నారాయణ అని పిలుస్తాడట. అదే సమయంలో అటుగా వెళ్తున్నటువంటి విష్ణు భట్లు మన ప్రభువుని ఎవరో కీర్తిస్తున్నారో చూద్దామని వెళ్తే అక్కడ మరి యమభట్లు ఉంటారు. యమభట్లకు విష్ణు భట్లకు మధ్య వాదోపవాదం జరుగుతుంది. ఆ పంచాయతీ యమధర్మరాజు దగ్గరికి వెళ్తుంది. యమధర్మరాజు చెప్తారట, విష్ణునామ స్మరణ చేసేటువంటి వారి దగ్గరకు మీరు వెళ్ళకండి అని చెప్తాడట ఆ యమభట్లకు. సో వారు ఆయన వదిలిస్తే మరొక అవకాశం ఇవ్వబడుతుంది అజామిలుడుకు. ఆ తర్వాత అతడు తీర్థస్థానంలో ఉండి నిరంతర నామస్మరణ చేస్తూ ముక్తిని పొందారు అని చెప్తారు. సో అది నామస్మరణ. మరి మన జీవితంలో పరీక్ష, మరణ పరీక్ష అకస్మాత్తుగా ఎప్పుడైనా రావచ్చు. చూస్తూ ఉంటాం మనం, ఒక్కొక్కసారి కొంతమంది గురించి మాట్లాడుతూ ఉంటాం, ఇప్పటిదాకా నాతో మాట్లాడే పోయిండు, నేనే మాట్లాడినా, కానీ తెల్లారి చూస్తే లేడు, ఇవి చెప్పుకుంటాం. కాబట్టి మనకు అకస్మాత్తుగా వచ్చేటువంటి పరీక్ష ఈ మరణం. మరి దానికి ఎప్పుడు సిద్ధమవ్వాలంటే ఎప్పుడో సమయం వేచి ఉండదు. ఎందుకంటే మనకు చాలామంది చాలా దుర్మార్గమైనటువంటి విషయాలు చెప్తూ ఉంటారు. ఇంకా చాలా టైం ఉంది, ముసలితనంలో హరే కృష్ణ హరే రామ అనుకుంటూ ఉండాలి, కానీ ఇప్పుడు ఈ వయసులో ఏంది, వయసు పిల్లగాళ్ళు మీరేంటయ్యా హరే కృష్ణ హరే రామ అంటూ భక్తి భక్తి అని తిరుగుతారంటారు. కానీ మరణం ఎవడికి ఎప్పుడు వస్తుందో తెలియదు. కాబట్టి మరి ఆ పరీక్ష కోసం సిద్ధంగా ఉండాలి. సిలబస్ ఏమిటంటే ఆ భగవానుడే సిలబస్. కృష్ణ భగవంతుని పైన మన సంబంధాన్ని ఏర్పరచుకోవడమే సిలబస్. మరి ఎలా ప్రిపేర్ అవ్వాలి అంటే జపం, నామస్మరణ చేయడము, భగవన్నామం జపం చేయడము, భగవద్గీత చదవడము, భక్తుల యొక్క సాంగత్వంలో ఉండడం, శుద్ధ భక్తుల యొక్క సాంగత్వం, మహాత్ముల యొక్క సాంగత్వంలో ఉండడం, భగవంతునికి భక్తులకు సేవ చేయడం. మరి ఎప్పుడు తయారవ్వాలి, ఎలా సిద్ధమవుతుండాలి, ఏ సమయంలోనైనా మనము నిరంతర నామస్మరణ, ఇంతకుముందే చెప్పారు కదా. సో మరి ఎలా నిన్ను మరణ సమయంలో అంటే నిరంతర నామస్మరణ చేస్తూ ఉంటే ఏ సమయంలోనైనా ఆ భగవద్గీత, భాగవతం ఇవన్నీ మనము నిరంతరము ఆ భగవద్ధ్యాసలోనే ఉండాలి అని చెప్తారు. ఫలితము ఆ భగవంతుని యొక్క ధామాన్ని చేరుకుని ముక్తులమవుతాం, ఈ బంధనాల నుండి బయటపడతాము అని చెప్తారు. సో మరి ఎలా స్మరించాలి అటువంటి ఆ భగవంతుణ్ణి? మరి స్మరించాలి స్మరించాలి నిరంతరం అంటున్నారు కదా. మరి ఎలా ఆ భగవంతుణ్ణి, ఎవరిని ఎలా స్మరించాలి అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నారు. కవిం పురాణమనుశాసితారం అనోరణీయాంశ మనుస్మరేదు యః సర్వస్య దాతారమచింత్య రూపం ఆదిత్యవర్ణం తమస పరస్తాత్. మరి ఆ భగవంతుణ్ణి ఎలా స్మరించాలో చెప్తూ ఉన్నారు మనకి ఈ శ్లోకంలో. ఎలా స్మరించాలంటే ఆయనని కవిం పురాణం అనుశాసితారం. కవిం అంటే సర్వజ్ఞుడు, పురాణం అంటే ప్రాచీనుడు, సర్వము తెలిసినటువంటి వాడుగాను, అతి ప్రాచీనుడుగాను, అనుసితారం అంటే నియంత్రించేటువంటి వాడుగాను,
అనో రణీయ రణీయాంశానుస్మరన్ అంటే మరి అణువు కన్నను సూక్ష్మమైనటువంటి వాడు, అంటే సూక్ష్మాతి సూక్ష్మమైన వాడును గాను, అన్నింటినీ పోషించేటువంటి వాడు గాను, అన్ని భౌతిక భావనలకు అతీతుడుగాను, ఊహాతీతుడు మరియు ఎల్లప్పుడూ రూపసహితునుగా మనిషి ఆ పరమ పురుషుణ్ణి ధ్యానించాలి అంటూ చెప్తున్నటువంటి వాడు. ఆదిత్యవర్ణం తమస పరస్తాత్, సూర్యుని వలె తేజస్సు ఉన్నటువంటి వాడు తమస్సులకు పరస్తాత్ అంటే అతీతుడు. మరి సూర్యుని వలె తేజో సంపన్నుడు, అతడు సూర్యుడిలా ప్రకాశించేవాడు మరియు భౌతిక స్వభావానికి అతీతుడు, దివ్యుడు, పరం అంటే దివ్యుడైనటువంటి వాడు, భౌతిక ప్రకృతికి అతీతంగా దివ్యమైనటువంటి వాడుగా ఆ భగవంతుణ్ణి స్మరించాలి. ఆ భగవంతుని ఏ విధంగా స్మరించాలి అనేటువంటిది ఈ శ్లోకంలో మనకు తెలియచేయబడుతుంది. ఇంకా చెప్తున్నారు, మరణ సమయంలో ప్రాణవాయువును కనుబొమ్మల మధ్య నిలిపి దారి తప్పని మనసుతో యోగ బలం చే పూర్ణ భక్తితో భగవత్స్మరణలో నెలకొనేవాడు నిశ్చయంగా దేవదేవుణ్ణి పొందుతాడు అంటూ చెప్తున్నారు. ఎందుకంటే ఇక్కడ ఆయన చెప్తున్నారు, ప్రయాణ కాలే మనసాచలేన భక్త్యా యుక్తో యోగ బలేన బలేన చైవ భ్రువోర్मध्ये ప్రాణమావేశ్య సమ్యక్ సతం పరం పురుషముపైతి దివ్యం. సో మరణ సమయంలో ప్రాణవాయువుని ఆ భ్రూణ మధ్యమమున అంటే కనుబొమ్మల మధ్యలో నిలిపి మరి ఆ యోగ శక్తి దారి తప్పని అంటే చలించని మనసుతో పూర్ణ భక్తి భావనలో ఆ భగవన్నామ స్మరణలో నెలకొనేటువంటి వాడు ఖచ్చితంగా తప్పకుండా పరమ పురుషుణ్ణి పొందగలుగుతాడు అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు, యదక్షరం వేద విదో వదంతి విశంతి యద్యతో వ్యద్యతయో వీతరాగాః యదిచ్ఛంతో బ్రహ్మచర్యం చరంతి తత్తే పదం సంగ్రహేణ ప్రవక్ష్యే. సో ఇంకా చెప్తున్నారు, మరి వేద పండితులు అయినను వేద పండితులైనటువంటి వారు ఓంకారమును ఉచ్చరించువారును, అంటే వేద పండితులు ఆయనను నాశనం చెందని వాడు అని చెప్తారు. అంటే ఉచ్చరించేటువంటి వారు సన్యాస ఆశ్రమమునందు ఉన్నటువంటి మహర్షులు వంటి వారు. అంటే ఇక్కడ చెప్తున్నారు, వేద పండితులు ఆయనను క్షయము చెందని వాడు అని చెప్తారు. ఆయనలో ప్రవేశించటానికి మహోన్నత ఋషులు బ్రహ్మచర్యాన్ని పాటిస్తూ ఉంటుంటారు. మరి సన్యాస ఆశ్రమమునందున్నటువంటి మహర్షులకు మనుజులు బ్రహ్మచర్యమునందు ప్రవేశిస్తున్నారు ఆయనని పొందడానికి. అలాగే మరి ప్రాపంచిక భోగాలను త్యజిస్తారు అని చెప్తున్నారు. మరి ఇప్పుడు ఆ లక్ష్యం యొక్క మార్గాన్ని నేను తెలియచేస్తున్నాను. అంటే మరి అట్టి పూర్ణత్వమును కోరిన వారు బ్రహ్మచర్య వ్రతాన్ని అభ్యసిస్తారు. మోక్షాన్ని గురించి, ఈ విధానాన్ని గురించి ఇప్పుడు నేను నీకు తెలియచేస్తాను, విను అర్జున అంటూ చెప్తున్నటువంటి విషయాలు. సమస్త ఇంద్రియ భోగ కార్యాల నుండి విడిపడడమే యోగ స్థితి. యోగం అంటే ఏంటో చెప్తున్నారు. ఇంతకు ముందు అధ్యాయంలో 6వ అధ్యాయంలో కూడా మనకి చెప్పినటువంటి అంశము. ఇంద్రియ కర్మల నుండి, ఆ ఇంద్రియ భోగాల నుండి, సమస్త ఇంద్రియ భోగాల నుండి విరమణ పొందడమే, అంటే వాటిని వదిలివేసి ఉండడమే యోగ స్థితి అనబడుతుంది అర్జున అని చెప్తున్నారు. మరి అన్ని సర్వేంద్రియ ద్వారాలను మూసివేసి మనసును హృదయంలోనూ ప్రాణవాయువును శీర్షాగ్రము పైన నిలిపి మనిషి యోగ స్థితిలో స్థితుడవుతాడు అంటూ మరి మనకెందుకంటే ఇంతకుముందు యోగ ధ్యానము అభ్యసించేటువంటి మనిషి మొదట సర్వభోగ ద్వారాలను మూసివేయాలి, ఇంద్రియ నిగ్రహం చేయాలి అని చెప్తారు. అట్టి అభ్యాసమే మరి ప్రత్యాహారము అనే పేరుతో పిలువబడుతూ ఉంటుంటుంది. సో మరి ఆ విధంగా యోగంలో స్థితమవ్వాల్సిన విషయాన్ని చెప్తున్నారు. ఇంకా చెప్తున్నారు, ఈ యోగ సాధనమునందు నెలకొనిన
ఆ అక్షరాల సమాహారమైనటువంటి ఓంకారం, దివ్య సమూహమైనటువంటి పవిత్ర ఓంకారమును జపించి ఆ తర్వాత మనిషి దేవదేవుడినైన నన్ను తలచి తన దేహమును త్యజిస్తే నిశ్చయంగా ఆధ్యాత్మిక లోకాలకు చేరుకుంటాడు. మరి ఎవడు ఆ బ్రహ్మభూత స్థితిని పొందుతాడో అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. ఎందుకంటే ఆ భగవంతుని యొక్క నిరాకార శబ్దమే ఓంకారము. ఆయన మనకు ముందు ముందు వచ్చే అధ్యాయాల్లో చెప్తారు. మరి ఉం, ఆ ఓంకారము బ్రహ్మము శ్రీకృష్ణ భగవానుడు అభిన్నులు అనేటువంటిది ఇక్కడ తెలుపుతూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు మరి ఆ భగవంతుని ఎలా పొందాలి అనేటువంటి విషయాన్ని మనకి ఈ శ్లోకంలో చెప్తూ ఉన్నారు. అనన్యచేతా సతతం యో మాం స్మరతి నిత్యశః తస్యాహం సులభ పార్థ నిత్యయుక్తస్య యోగినః. ఓ పార్థ, క్రమము తప్పకుండా నన్ను నిరంతరము స్మరించువానికి అతని స్థిరమైన భక్తి సేవ కారణంగా నేను సులభంగానే లభ్యుడునవుతాను, సులభంగా లభిస్తాను అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. ఎందుకంటే దేవదేవుడైనటువంటి శ్రీకృష్ణుని భక్తి యోగంతో సేవించేటువంటి విశుద్ధ భక్తుల యొక్క ఉమ్, చర్మగమ్యము ఈ శ్లోకంలో చెప్పబడినటువంటిది. ఎందుకంటే ఆయన నేను సులభంగానే లభిస్తాను అని చెప్తూ ఉన్నారు. ఎందుకంటే అంతకుముందు అధ్యాయంలో మరి 4 రకాలైనటువంటి సుకృతులు, ఆర్తులు, జిజ్ఞాసువులు, అర్థార్థులు, కల్పనాపూర్ణ అంటే ఆ జ్ఞాన జ్ఞానులు అనేటువంటి 4 మరి ఆ భగవంతుని చేరుకోవడానికి ప్రయత్నించేటువంటి వారు. ఇక్కడ మనకి మరి ఆ నిష్కాములకు భగవంతుడు సులభంగానే లభిస్తాడు అనేటువంటిది మనము ఇక్కడ తెలుసుకోవచ్చు. ఆయన యొక్క చిన్ననాటి స్నేహితుడైనటువంటి సుధాముడి కుచేలోపాఖ్యానంలో మనం చూడవచ్చు. ఎందుకంటే కుచేలుడు ఆయన యొక్క బాల్య స్నేహితుడు. ఇద్దరు కలిసి ఆ సాందీపుని యొక్క ఆశ్రమంలో కలిసి విద్యలు నేర్చుకున్నటువంటి వారు కృష్ణుడు మరియు ఈ సుధాముడు. ఆ తర్వాత కృష్ణుడు ద్వారకకు వెళ్ళగా సుధాముడు తన ఇప్పుడు పోర్బందర్, గుజరాత్లో ఉండేటువంటి బందర్ ప్రాంతం, పోర్బందర్ ప్రాంతం అని చెప్తూ ఉంటుంటారు. సో మరి అక్కడ ఆయన తన వృత్తి ధర్మాన్ని నిర్వర్తిస్తూ అంటే భగవంతుని యొక్క సేవలో నిమగ్నమై ఎంతో కటిక పేదరికాన్ని అనుభవిస్తూ ఉంటుంటాడు. అయినా ఆయన ఎప్పుడు విచలనం చెందడు. ఎందుకంటే తన పూర్వకర్మాన్ని అనుసరించి తనకు ఈ స్థితి ఉన్నది, అది కూడా భగవంతుడి కరుణ వల్ల ఈ మాత్రం నేను జీవించగలుగుతున్నాను అని ఆలోచిస్తూ నిత్యము భక్తి సేవలో నిమగ్నమవుతాడు. కానీ ఆయనకు వివాహమై బహుసంతానం కలిగి ఆ సంతానాన్ని కూడా పోషించలేని స్థితిలో ఆయన భార్య ఆయన్ని కొంత ఇబ్బంది పెడుతుంది. అంటే తన నీ స్నేహితుడు కృష్ణుడు ద్వారక రాజుగా ఉన్నారు కదా, నీవు బ్రాహ్మణుడవు, మరి బ్రాహ్మణుడు రాజుని యాచించవచ్చు, ఆయన దగ్గరికి వెళ్తే మన కష్టాలు తీరుతాయి, మన కోసం కాకపోయినా మన పిల్లల కోసమైనా మీరు వెళ్ళండి అంటే మొదట ఒప్పుకోడు. కానీ తర్వాత ఆయన యొక్క ఆ విధంగానైనా తన బాల్య స్నేహితుడైనటువంటి శ్రీకృష్ణ భగవాన్ని దర్శించుకోవచ్చు అని వెళ్తాడు. అక్కడికి వెళ్ళేటప్పటికి అక్కడ మరి ఆ రాణులందరికీ కూడా ద్వారకలో రాజా భవంతులు నిర్మించబడి ఉంటాయి. ఎన్నో భవంతులు, అందరికీ కూడా ఒక్కొక్కరికి ఒక్కొక్క భవంతి ఉంటుంది. ఆ సుందరమైనటువంటి భవంతుల్లో ముందు ద్వారపాలకులు ఉంటూ ఉంటారు. మరి అక్కడికి వెళ్ళి రుక్మిణి మాత మందిరం, ఒక మందిరం దగ్గరికి వెళ్ళి నిలబడతాడట. నిలబడి నేను మీ రాజుగారి యొక్క నేను చిన్ననాటి స్నేహితుడిని కుచేలుని వచ్చాను అంటే లోపలికి వెళ్ళి చెప్పొస్తారు. అప్పటికి ఆయన ఆ రుక్మిణి మాత మందిరంలో ఆగి నిలబడతాడు. ఆయన అక్కడికి వెంటనే కృష్ణుడు ఎదురుగా వచ్చి ఆయన్ని తీసుకువెళ్ళి అతిథి మర్యాదలన్నీ కూడా చేసి ఇంటికి వచ్చినటువంటి బ్రాహ్మణు కాళ్ళు కడిగి తన నెత్తిని చల్లుకున్నట్టు. అంటే భగవంతుడు మనకి ఆచరణాత్మకమైనటువంటి మార్గాలను చూపిస్తుంటాడు. ఆ తర్వాత మిత్రమా, నా కోసం ఏం తీసుకొచ్చావు, నువ్వు ఊరిక రావు అని అడిగితే ఆయన వచ్చేటప్పుడు
పాపం ఇంట్లో కటిక పేదల్లో ఉన్నటువంటి ఏవో అడుగున పాత కొన్ని అటుకులు ఉంటే అటుకులు పట్టుకొని వస్తాడట. కొంతమంది ఏమో ఎక్కడో పక్క వాళ్ళని అడిగి తీసుకొచ్చారు అని చెప్తారు. సరే అటుకులు తీసుకొని వస్తాడు. తన కండువాలో మూట కట్టుకొని వస్తాడు. మరి ఇంత పరిస్థితి చూసినాక అటుకులు ఇవ్వడానికి భయపడతాడు. ఇవ్వకుండా ఉంటే కృష్ణుడు గుంజుకొని వాటిని తినడం జరుగుతుంది. ఆ రాత్రి తన మందిరంలోనే శయనపైన ఉంచేసి మరునాడు ఏమీ అడగకుండానే వెళ్ళిపోతాడు కుచేలుడు. కానీ అక్కడికి తన ఇంటి దగ్గరికి వెళ్ళేటప్పటికి తనకు ఎప్పటికీ అంటే మంచి భవంతులు అన్నీ అతనికి సమకూర్చబడతాయి. సో అది భగవంతుని యొక్క దర్శనం. భక్తి ద్వారా మాత్రమే పొందగలుగుతారు. మరి భగవంతుని ఎందుకు పొందాలి మనము అంటే ఇక్కడ చెప్తున్నారు. మాముపేత్య పునర్జన్మ దుఃఖాలయం అశాశ్వతం నాప్నువంతి మహాత్మానః సంసిద్ధిం పరమాం గతాః. భక్తి యోగులైన మహాత్ములు నన్ను పొందిన తర్వాత అత్యున్నత పరిపూర్ణతను పొందుతారు. కావున దుఃఖాలతో నిండిన ఈ తాత్కాలిక ప్రపంచానికి ఎన్నడూ తిరిగిరారు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు. ఆ బ్రహ్మ భువనాలోకాః పునరావర్తినో అర్జున మాముపేత్యతు కౌంతేయ పునర్జన్మన విద్యతే. భౌతిక ప్రపంచంలో అత్యున్నత లోకము నుండి అత్యల్ప లోకం వరకు, అత్యున్నత లోకం అంటే మనకి బ్రహ్మలోకం అని చెప్తాం. అత్యల్ప లోకం అంటే పాతాళ లోకం. ఈ లోకాల వరకు ఎక్కడికి వెళ్ళినా అన్నీ కూడా పునరావృతమయ్యే పుట్టుక మరియు మరణం జరిగేటువంటి కష్టాల ప్రదేశాలు. కానీ ఆ భగవంతుని యొక్క దివ్యధామం. అందుకే ఆయన అంటున్నారు, కానీ కుంతీ కుమార నా నివాసానికి చేరుకున్నటువంటి వాడు మరలా ఈ జనన మరణ చక్రాలలోకి రాడు అంటూ చెప్తున్నారు. మనకి ఇంకా చెప్తున్నారు ఇక్కడ 1000 చతుర్యుగాలు కాలము బ్రహ్మదేవునికి ఒక రోజు అని చెప్తారు. అదే కల్పము. కల్పారంభము కల్పాంతము. ఆయన యొక్క పగటి సమయము కల్పారంభం కాగా రాత్రి కల్పాంతము అంటారు. అలాగే బ్రహ్మ యొక్క పగలు ప్రారంభం కాగానే సమస్త ప్రాణులు అవ్యక్త మూలం నుండి ఉద్భవిస్తాయి అని, రాత్రి మొదలైనంతనే అన్ని జీవులు తమ అవ్యక్త రూపంలో లీనమైపోతాయి. అదే కల్పాంతము అని చెప్తారు. సో ఇంకా చెప్తున్నారు, భూతగ్రామ సయేవాయం భూత్వా భూత్వా ప్రలీయతే రాత్ర్యాఘమే వశ పార్థ ప్రభవత్య హరాఘమే. ఓ పార్థ, ఈ జీవులన్నీ బ్రహ్మకు పగలు కాగానే మళ్ళీ మళ్ళీ జన్మిస్తూ ఉంటాయి. రాత్రి రావడంతోనే ప్రకృతిలో లీనమైపోతాయి. మరి బ్రహ్మ యొక్క పగటి సమయం, ఎందుకంటే మనకి ఇంతకుముందు కూడా చూసినటువంటి సమయం కలియుగం. మరి ఇక్కడ ఈ సత్యయుగం ఇవన్నీ కలిపితే ఒక మహాయుగము అంటే 43,20,000 సంవత్సరాలు. మరి 1000 మహాయుగాలు బ్రహ్మదేవుని యొక్క ఒక పగలు అంటే కల్పం. ఇది మొత్తం ఉండేటువంటి సమయం కదా. మరి అలాగే రాత్రి కూడా అట్లాగా ఉంటుంది. మరి ఆయన 100 సంవత్సరాలు బతుకుతాడు. కాబట్టి 311 ట్రిలియన్ 40 బిలియన్ల సంవత్సరాలు ఆ బ్రహ్మ యొక్క జీవిత కాలం. సో ఇంకా చెప్తున్నారు, పరస్తస్మాత్ భావోన్యః అవ్యక్తో వ్యక్తాత్ సనాతనః యస సర్వేషు భూతేషు నస్యత్సు న వినశ్యతి. సో మరి ఈ వ్యక్తావ్యక్త ప్రపంచమునకు అతీతమైన శాశ్వతమైన మరియు అవ్యక్త ప్రకృతి కలదు. ఈ భౌతిక ప్రకృతి నిరంతరము మార్పులు చెందేటువంటి ఈ భౌతికమైనటువంటి ప్రకృతికి భిన్నంగా అవ్యక్తమైనటువంటిది, మరి ఆ శాశ్వతమైనటువంటిది, పరమైనటువంటిది ఇంకొక అవ్యక్త ప్రకృతి ఉన్నది అని చెప్తారు. అదే మరి పరమోత్కృష్టమైనది, ఎప్పుడు నశింపనది. మరి ఈ ప్రపంచమందున్నదంతయు నశించిన తర్వాత కూడా అది యథాతథంగా ఉండును. అదే ఆ భగవంతుని యొక్క లోకంగా చెప్పబడి దివ్యధామంగా చెప్పబడేటువంటిది.
శ్రీకృష్ణుని ఉత్కృష్టమైనటువంటి ఆంతరింగిక శక్తి ఆ దివ్యమును శాశ్వతము అయి ఉన్నటువంటిది. మరి బ్రహ్మదేవుడి పగటి సమయము వ్యక్తమై రాత్రికాలము నశించేటువంటి ప్రకృతి అందలి మార్పులకు అది అతీతంగా ఉండేటువంటి లోకంగా చెప్పబడుతుంది. ఆ భగవంతుని యొక్క దివ్యధామము అదే గోలోక వృందావనము. సో మరి అక్కడ సర్వ కోరికలను తీర్చేటువంటి చింతామణి ధామంగా అది బ్రహ్మ సంహితలో వర్ణించబడినటువంటిది మనం చూస్తాం. మరి ఇంకా చెప్తున్నారు, ఆ దివ్య నివాసము వ్యక్తము కానిది, నశింపు లేనిది, ఇది పరమగమ్యము, జీవుల యొక్క గమ్యము అది అని చెప్తున్నారు. జీవుడు అక్కడికి చేరుకున్న తర్వాత అతను తిరిగి రాడు, అది నా సర్వోన్నత లోకము అంటూ చెప్తున్నారు. ఆధ్యాత్మిక ప్రపంచం ప్రతి పదం పాటలాగానే ఉంటుంది, ప్రతి అడుగు నృత్యమే అయ్యేటువంటిది ఆ ఆధ్యాత్మిక లోకము. సో భౌతిక ప్రపంచం ప్రతి అడుగునా ప్రమాదమే. మనం ఉన్నటువంటి ఈ భౌతిక జగత్ మరి ప్రతి పనిలోనూ మనకి బాధలే ఉండేటువంటిది. మరి ఆధ్యాత్మిక ప్రపంచ స్వభావాన్ని ఇంతకుముందు చెప్పినట్లు చింతామణి ధామంగా మరి ఆ గోలోక బృందావనం తెలియచేయబడినటువంటిది. కృష్ణధామం చింతామణి భరితమైనటువంటి ఆ సౌధాలతో అలరాడుచుండు ఉండేటువంటిది అని చెప్తూ ఉంటుంటారు. కల్ప వృక్షాలను మరి అక్షయంగా పాలను వసిగేటువంటి సురభి గోవులను, ఎందుకంటే అది శాశ్వతమైనది, తప్పులేనిది, అపరిమిత ఆనందాన్ని కలిగి ఉన్నటువంటిది, అన్ని కోరికలను నెరవేర్చేది చింతామణి ధామం. మరి ఆకర్షణీయమైనది, ప్రత్యక్ష శ్రేష్టమైనది, అత్యున్నత లోకము, తిరిగి రానటువంటి ప్రదేశం, అంటే జనన మరణాలకు అతీతంగా ఉండేటువంటి లోకము ఆ గోలోక వృందావనము అని చెప్తూ ఉన్నారు. మరి ఆధ్యాత్మిక జగమున అత్యంత ఉన్నతమైనటువంటి ధామంగా ఆ గోలోక వృందావనము మనకి ఇక్కడ తెలియచేయబడుతూ ఉన్నటువంటిది. పురుష సపర పార్థ భక్త్యా లభ్యస్త్వనన్యయా యస్యాంతస్తాని భూతాని ఏన సర్వమిదం తతం. ఓ అర్జున, అందరికంటే అధికుడైన దేవాది దేవుడు విశుద్ధమైన భక్తియుత సేవ చేతనే పొందగలిగేటువంటి వాడు. అతడు తన దివ్యధామమునందు ఉన్నను, సర్వవ్యాపకము సర్వమును అతని యందే ఉంటూ ఉంది అంటూ చెప్తున్నటువంటి, అంటే పరమగమ్య స్థానము ఆ పరమ పురుషుడైనటువంటి శ్రీకృష్ణుడు ధామమే అనేటువంటిది ఇక్కడ మనకి చెప్పబడుతూ ఉంది. ఆనంద చిన్మయ రసంగా వర్ణించబడినటువంటి ధామము బ్రహ్మ సంహితలో ఆ భగవంతుని యొక్క ధామాన్ని వర్ణించబడుతూ ఉండేటువంటిది. సో ఇంకా మనకి చెప్తుంటారు, భరతవంశీయులలో శ్రేష్ఠుడవైన ఓ అర్జున, ఏ సమయంలో ఈ జగత్తు నుండి వెళ్ళిపోవు యోగులు మళ్ళీ జన్మించరో లేదా పునర్జన్మ పొందుతారో చెప్తాను విను అంటూ చెప్తారు. అగ్నిదేవుడు ప్రభావంతో కాంతిలో పగలు ఏదైనా శుభగడియలో శుక్లపక్షము 6 మాసాల ఉత్తరాయణంలో మరణించేటువంటి వాడు పరబ్రహ్మమును ఎరిగినటువంటి వారికి ఆ బ్రహ్మప్రాప్తి కలుగుతుంది. మనకి సంవత్సరంలో 2 ఆయనాలు ఉంటాయి అని చెప్తారు. 6 నెలల కాలము ఉత్తరాయణము, 6 నెలలు దక్షిణాయనం కదా. సో మరి ఇప్పుడు దక్షిణాయనంలో నెక్స్ట్ ఉత్తరాయణం మొదలవుతూ ఉంటుంది మనకి. సో మరి ఆ అగ్నిదేవుడు అలాగే నెలలో 2 మాసాలు ఉంటాయి మనకి. మాసంలో పక్షాలు ఉంటాయి. మాసంలో 6 మాసాలు ఒకటి, 6 మాసాలు ఒకటి, అంటే ఉత్తరాయణం దక్షిణాయనం. అలాగే నెలలో మాసంలో 2 పక్షాలు, శుక్లపక్షము కృష్ణపక్షము. అంటే అమావాస్య నుండి పౌర్ణమి వరకు 15 రోజులు, పౌర్ణమి నుండి అమావాస్య వరకు 15 రోజులు. మరి ఈ అమావాస్య గడియలలో అలాగే పౌర్ణమి గడియలు, అంటే ఇక్కడ శుక్లపక్షం అంటే పౌర్ణమి గడియలు, వెలుతురు కాలం అన్నట్టు. సో వీళ్ళు బ్రహ్మప్రాప్తిని పొందుతారు అని. అలాగే ధూమ సమయంలో రాత్రిలో కృష్ణపక్షంలో, అంటే ఆ చీకటి మార్గంలో 6 మాసాల దక్షిణాయనంలో ఈ జగత్తును విడుచు సకామ కర్మయోగి చంద్రలోకానికి చేరుకొని మళ్ళీ మానవలోకానికి వస్తాడు అంటూ చెప్తున్నారు. వేద అభిప్రాయము ప్రకారము శుక్ల కృష్ణపక్ష అనేవి రెండింటిని జగత్తులో శాశ్వత మార్గాలుగా ఉన్నాయి అని చెప్తారు. అంటే వెలుతురు మార్గము, చీకటి మార్గంగా చెప్పబడేటువంటివి శుక్లపక్షము కృష్ణపక్షము అనేటువంటివి ఈ రెండు ఈ జగత్తులో శాశ్వత మార్గాలు అని చెప్తున్నారు. మరి శుక్లపక్షంలో వెళ్ళేటువంటి వాళ్ళు బ్రహ్మభూత స్థితిని పొందుతారు.
మరి కృష్ణపక్షంలో వెళ్ళి అంటే చీకటి మార్గంలో వెళ్ళేటువంటి వాళ్ళు మరి తిరిగి ఉమ్, ఈ భూ పునర్జన్మను పొందుతారు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సో ఎవరు మరి శుక్లపక్షంలో వెళ్తారు, ఎవరు కృష్ణపక్షంలో వెళ్తారు, మరి ఈ రెండింటికి భిన్నంగా ఇంకేంటి అనేది మనకి ఇక్కడ చెప్తున్నారు. సాధారణంగా యోగులు జ్ఞానులు శుక్లపక్షంలో వెలుతురు మార్గంలో ఉంటే వారు బ్రహ్మజ్యోతిని పొందుతారు. ఇక నిరంతరము కామ్యకర్మలలో నెలకొనేటువంటి వారు చీకటి మార్గంలో ప్రయాణించినటువంటి వారు వారు ఉన్నత లోకాలకు వెళ్ళటము, తిరిగి మళ్ళీ ఈ భూలోకానికి రావడము. కానీ భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నమైనటువంటి భక్తులు మాత్రము ఏ టైంలో వెళ్ళినా ఏ సమయమైనా వారికి సమయానికి సంబంధం లేదు. కృష్ణ శుక్లపక్షాలతో సంబంధం లేకుండా వారు ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటారు. ఆ దివ్యమైనటువంటి ఆనంద చిన్మయ రసమైనటువంటి గా వర్ణించబడినటువంటి బ్రహ్మ సమితిలో వర్ణించబడినటువంటి మరి అలాగే చింతామణి ధామంగా వర్ణించబడినటువంటి ఆ ధామాన్ని భక్తులకి మాత్రమే చేరుకుంటారు అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు, నైతే శృతి పార్థ జానం యోగి ముహ్యతి కచ్చన తస్మాత్ సర్వేషు కాలేషు యోగయుక్తో భవార్జున. ఓ అర్జున, ఈ రెండు మార్గాలు తెలిసిన భక్తులు ఎప్పుడూ కలవరపడరు. అంటే ఆ శుక్లపక్షము కృష్ణపక్షాల గురించి తెలిసినా కూడా భక్తులు ఎప్పుడూ కూడా కలవరపడరు. అందువల్ల ఎల్లప్పుడూ నువ్వు భక్తి యందు స్థితుడవు కమ్ము అంటూ ఆ భక్తియుత మార్గాన్ని అనుసరించమని అర్జునుడికి బోధిస్తూ ఉన్నటువంటి విషయాన్ని మరి అందుకే చెప్తున్నారు ఇక్కడ, భౌతిక జగమును వీడినప్పుడు ఆత్మ అనుసరించేటువంటి వివిధ మార్గాల ఎడ కలతనుందని శ్రీకృష్ణుడు కలతను చెందవద్దు అని శ్రీకృష్ణుడు అర్జునుడైనటువంటి తన భక్తుడికి చెప్తున్నాడు. తద్వారా ఈ మానవాళ్ళందరూ కూడా మరి తెలుసుకోవలసినటువంటి విషయం. ఇక ఇంకా చెప్తూ ఉన్నారు చివరిగా, ఈ అధ్యాయం చివరిలో ఈ శ్లోకం ఈ విధంగా చెప్పబడుతుంది, వేదేషు యజ్ఞేషు తపసు చైవ దానేషు యత్ పుణ్యఫలం ప్రదిష్టం అత్యేతి తత్సర్వమిదం విదిత్వా యోగి పరం స్థానముపైతి చాద్యం. సో ఇంకా మనకి చెప్తూ ఉన్నారు ఆ భగవంతుడు, ఓ అర్జున, భక్తియుత సేవ మార్గాన్ని అనుసరించేటువంటి వ్యక్తి అంటే నా భక్తుడైనటువంటి వాడు వేద అధ్యయనము వలన తీవ్ర తపస్సులు చేయడం అంటే యజ్ఞ నిర్వహణ తపస్సులతో కూడిన యజ్ఞాలను నిర్వహణం చేయడం వలన, దానము వలన, దానం వలన లేదా తాత్విక కర్మల వలన మరియు కామ్య కర్మలను వనరించడం వలన కలుగు ఫలితాలు మరి భక్తి మార్గాన్ని చేపట్టినటువంటి మనిషికి లభిస్తాయి. అదే కాకుండా ఈ పుణ్య ఫలాలను అధిగమించి వీటన్నింటినీ పొంది చివరికి అతడు నా నిత్యమైనటువంటి మరి కేవలము భక్తియుత సేవను అనుసరించుట ద్వారా అతడు వీటన్నింటినీ పొందడమే కాకుండా అంత్యమున ఆ దివ్యమైనటువంటి పరంధామాన్ని చేరుకుంటాడు, ఆ నిత్యమైనటువంటి పరంధామాన్ని చేరుకుంటాడు అంటూ చెప్తూ ఉన్నటువంటి అంశము. హరే కృష్ణ, జగద్గురు శ్రీల ప్రభుపాద్కి జై. సో ఇది ఈరోజు ఈ అధ్యాయము. సో భగవత్ ప్రాప్తి అనేటువంటి ఈ అధ్యాయము మనము ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ద్వారా తెలుసుకున్నటువంటి అంశము. హరే కృష్ణ, జగద్గురు శ్రీల ప్రభుపాద్కి జై. హరే కృష్ణ మాతాజీస్, ప్రభుజీస్, ఎవరికైనా ఏవైనా సందేహాలు ఏవైనా ఉంటే హ్యాండ్స్ రైజ్ చేయండి లేదా చాట్ బాక్స్లో మెసేజ్లు పెట్టండి. హరే కృష్ణ మాతాజీ, అన్మ్యూట్ చేసుకోండి.
హరే కృష్ణ ప్రభుజీ. మాతాజీ. ఇప్పుడు 18 days లో చెప్తున్నారు కదా, ఇవన్నీ 18 days లో కంప్లీట్ చేస్తున్నారు కదా, ఎస్ అంటే మాతాజీ. అది షార్ట్ పీరియడ్ అన్నట్టుగా కదండి. మాతాజీ. ఇప్పుడు 18 days లో భగవద్గీత చెప్తున్నారు కదండి మాకు. ఎస్. సో ఇప్పుడు అది ఇంకా అంటే ఏదైనా ఎక్కువ రోజులది ఇంకొక కోర్స్ ఏమైనా అలా ఉంటుందా మీ దగ్గర? ఎస్ మాతాజీ ఉంటుంది. ఇదేంటంటే బేసిక్గా ఇప్పుడు ఏంటంటే 18 రోజుల్లో ఏం చెప్పారు ఏంటి అనేది తెలిస్తే దీని కంటిన్యూషనే లెవెల్ 2 ఉంటుంది మీకు. మళ్ళీ అది కొన్ని అంటే వీక్లీ 2 days క్లాసెస్ ఉంటాయి. అది ఒక అధ్యాయాన్ని 2-3 రోజులు చెప్పడం జరుగుతూ ఉంటుంది. అది మళ్ళీ ఉంటుంది ఇంకా లెవెల్ 2 కూడా ఉంటుంది. ఇది బేసిక్గా ఏంటంటే మీకు ఒక రకమైన అవగాహన భగవద్గీతలో ఏముంది, కృష్ణ భగవానుడు ఏం చెప్పారు అనేది బేసిక్గా ఇది ఇక్కడ. ఆ తర్వాత లెవెల్ 2 ఉంటుంది. లెవెల్ 2 తర్వాత లెవెల్ 3, లెవెల్ 4 భక్తి శాస్త్రి కోర్స్ కూడా అన్నీ కూడా ఫ్రీగానే ఇస్తున్నాం మాతాజీ. జరుగుతుంది, ఇంకా ఉన్నాయి. హరే కృష్ణ. అంటే ఇప్పుడు ఒకవేళ మేము లెవెల్ 2కి వెళ్ళాలనుకుంటే కనుక ఇది కంపల్సరీగా మీరు చేసి ఉండి బేసిక్గా కొంత, ఎందుకంటే ఏబిసిడీలు నేర్చుకోకుండా పదాలు చేయలేం కాబట్టి కొంత అవగాహన వస్తే నెక్స్ట్ అక్కడ భాష్యంతో సహా చదివించుకుంటూ కొంత చెప్పడం జరుగుతూ ఉంటుంది. అక్కడ డీటెయిల్డ్గా చెప్పడం జరుగుతుంది లెవెల్ 2లో. ఆ తర్వాత లెవెల్ 3కి వచ్చినప్పుడు భగవద్గీత కాకుండా కొన్ని ఇంకా భక్తులు అంటే ఆధ్యాత్మికమైన గ్రంథాలు ఉంటాయి కొన్ని. భక్తి రసామృతం అని, భక్తి ఎలా చేయాలి, ఎలాంటి భక్తి విధానాలను ఆచరించాలి, ఉపదేశ అమృతము, ఈశోపనిషత్తు అంటూ ఉపనిషత్తుల గురించి కూడా కొంత లెవెల్ 3లో చెప్తాం. లెవెల్ 4కి వచ్చేటప్పుడు మళ్ళీ భగవద్గీత, మళ్ళీ వీటిపైన ఇప్పుడు లెవెల్ 3లో ఇంట్రడక్షన్ ఎలాగైతే లెవెల్ 1లో భగవద్గీతకి ఇంట్రడక్షన్ ఇచ్చామో లెవెల్ 3లో ఆ ఉపదేశామృతము, భక్తి రసామృతము, ఈశోపనిషత్తు ఇంట్రడక్షన్ ఉంటుంది. మళ్ళీ ఇక భక్తి శాస్త్రి కోర్సులో డీటెయిల్డ్గా చదువుతాం భగవద్గీతను. మళ్ళీ మీరు కూడా క్లాసులు కొన్ని చెప్పే విధంగా అట్లా చెప్పిస్తాం భక్తి శాస్త్రి కోర్సులో. అలా ఉన్నాయి మాతాజీ, కోర్సెస్ ఉన్నాయి మీకు. ఇది 18 days అయిపోయే ముందు మీకు మిగతా వాటికి సంబంధించిన వివరాలు మీకు గ్రూపులలో పెడతాము. అందరూ కూడా ఉండండి గ్రూపులలో. హరే కృష్ణ. అండ్ ఇంకొకటండి, ఇంకొక క్వశ్చన్ ప్రభుజీ. ఇప్పుడు ఫస్ట్ లెవెల్ మేము ఇప్పుడు అటెండ్ అవుతున్నాము మీరు చెప్తున్నది. 11 వెళ్ళాలంటే మేము ఏమైనా క్విజ్ ఆన్సర్ చేసి సో మీకు బేసిక్స్ ది మీకు ప్రభుజీ చెప్పింది అర్థమైంది అని కన్ఫర్మ్ చేసుకున్న తర్వాత లెవెల్ 2కి వెళ్ళాలా, లేకపోతే మీరు ఆ క్విజులు కంప్లీట్ చేసిన తర్వాత మీకు సర్టిఫికెట్ వస్తుంది కాబట్టి ఆ సర్టిఫికెట్ పెట్టేసి మేము కంప్లీట్ చేసాము అనేటువంటిది పెట్టేస్తే సరిపోతుంది. ఓకే, సరేనండి. ఓకే, హరే కృష్ణ. థ్యాంక్ యూ ప్రభుజీ. హరే కృష్ణ. ఇంకా ఎవరికైనా? హరే కృష్ణ ప్రభుజీస్, మాతాజీస్, ఎవరికైనా ఏవైనా సందేహాలు లేకపోతే ఎండ్ చేసేసుకుందాం ఇవాళ. హరే కృష్ణ శ్రీదేవి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఓకే, హరే కృష్ణ. ఎవరేం లేదు కదా? ఏం డౌట్స్ లేవనుకుంటా ప్రభుజీ. పండుగ బిజీలో ఉన్నట్టున్నారు అందరూ కూడా అలాగనే. Yes, ప్రభుజీ. ఏమీ డౌట్స్ ఎవరికి ఏం రావట్లేదు. సరే మాతాజీ, హరే కృష్ణ ప్రభుజీ, మాతాజీస్, అందరికీ కూడా ధన్యవాదాలు. అందరికీ కూడా సంక్రాంతి ఆల్రెడీ అయిపోవచ్చుంటుంది. హరే కృష్ణ. సరే అండి, హరే కృష్ణ. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. సో ఏంటంటే నాకు ఇక్కడ ఊర్లోకి వచ్చాను, సిగ్నల్ రావట్లేదు, అందుకే వీడియో ఆన్ చేసుకోవట్లేదు. అది ఆన్ చేస్తే కట్ అవుతుంది, అందుకనే. హరే కృష్ణ. శ్రీమద్ భగవద్గీత की जय. హరే కృష్ణ మహామంత్రాన్ని की जय. శ్రీల ప్రభుపాద की जय. శ్రీల గురుదేవ్ की जय. అనంత కోటి వైష్ణవ బృంద की जय. హరే కృష్ణ. ధన్యవాదాలు. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. మాతాజీ ఎండ్ చేస్తున్నాను.